에어컨 필터 그냥 물로 헹구기만 하셨나요? 이러면 세균이 그대로 남습니다. 화면을 2번 누르면 행복이 찾아올 거예요. 1분 건강 팁 매일 받아보세요. 더러운 필터는 바람을 30% 이상 차단한다는 사실 알고 계셨나요? 그럼 지금부터 초간단 청소법 공개합니다. 먼저 전원을 뽑고 필터를 조심히 분리해주세요. 미지근한 물에 중성세제를 푹 빠뜨려 10분간 담가주세요. 그리고는 샤워기로 역삼각형 방향으로 씻겨주면 돼요. 이때 비눗물이 사라질 때까지 꼼꼼히 헹궈야 해요. 물기는 수건으로 톡톡 두드려 제거하고 그늘에서 완전히 말려주세요. 젖은 상태로 끼우면 세균이 폭발적으로 번식할 수 있어요. 이렇게만 해도 냉방 효과 40% 높여주고 전기세도 20% 절약된다는 사실. 집안 공기 필터 하나로 바꿀 수 있습니다. 좋아요 한 번이면 건강을 지킬 수 있습니다.